매일 새벽 2시만 되면 냉장고를 여는 녀석이 있는데요. 아주 능숙하고 익숙한 걸 보니 몰래 많이도 해봤나 보네요. 같이 사는 댕댕이가 말려봐도 아랑곳 않고 먹을 거를 꺼내 먹는. 아니, 태평하게 들어가서 먹는 녀석? 무슨 이런 녀석이 다 있죠? 안 걸렸다고 이번에 또 그러니? 뒤에 주인 그림자를 봐도 모르는 척하네요. 끝까지 모르는 척하네요. 주인도 이번엔 그냥 포기했어요. 이번엔 문을 열지 못하게 냉장고를 자물쇠로 잠궜는데요. 아, 잠금 장치를 안 걸었네요. 잠시만요. 다시 한번 자물쇠를 잠궜는데요. 작은 손으로 주인 손을 만지며 말리는 녀석이네요. 너만 행복하면 됐지. 맛있어?